เห็นเมียข้อยไหม โอ้ย เฒ่า ข้อยนั่งงามปานนางฟ้า แต่ยังบ่เห็นข้อยอยู่บ่เดี๋ยวนี้ โอ้ย ลืมเห็นนางฟ้าตัวนี้แหม เด็กบ้านน้อยว่ามันข้อยนี่แหล้ว ฮักคือเก่าหั่นล่ะเฒ่า เจ้าซื้อเลขแล้วติเฒ่า โอ้ย ไปเพลมื้อนั้นหลวงปู่เพิ่นให้เลขมาตัวเฒ่า เพิ่นให้เลขมา ให้ตัวใดล่ะ 8998 เข้าเลขข้อยพร้อมบาดนี้ ข้อยได้ยินคนซา ซาว่าจั่งใด ยายน้อยถืกเลข 30 ล้านพุ้นนะ ลาวถืกเลขแล้ว หวาย ลาวสิจ่าปาฮอดผัวลาวพุ้นนะ โอ้ย มันเป็นจั่งซั่นล่ะเฒ่า คันมีเงินแน่หั่น อยากกลายเป็นนายจ้างโลดตั๊ว คันแม่นเจ้าถืก 30 ล้าน เจ้าสิปาข้อยบ่เฒ่า โอ้ย เฒ่า เจ้าฟังเด้อ ถืก 20 บาทข้อยก็ปาเจ้าแล้ว